సో ఫ్రెండ్స్, కైన్మాస్టర్లో వచ్చి ఇప్పుడు మనం ఫస్ట్ నుంచి చేద్దాం వీడియోని. ఫస్ట్ న్యూ ప్రాజెక్ట్ సెలెక్ట్ చేసుకుందాం. న్యూ ప్రాజెక్ట్లో 16:9 రేషియో తీసుకోండి. క్రియేట్ ఏ ప్రాజెక్ట్. సో క్రియేట్ ఏ ప్రాజెక్ట్ తీసుకున్న తర్వాత డౌన్లోడ్స్లో ఒక వీడియో ఉందన్నమాట. డౌన్లోడ్స్లో హెలికాప్టర్ వీడియో ఏది, ఎస్. సో ఇది హెలికాప్టర్ వీడియో ఫ్రెండ్స్. సో చూస్తున్నారు కదా, ఈ హెలికాప్టర్ వీడియో లింక్ కూడా కింద డిస్క్రిప్షన్లో పెట్టాను. సో ఈ వీడియోని మీరు కావాలంటే చూడవచ్చు, డౌన్లోడ్ చేసుకోవచ్చు. సో ఫస్ట్ మీరు ఈ వీడియోని డౌన్లోడ్ చేసుకోండి. సో ఈ వీడియోలో మనం ఎక్కడ దాకా అయితే మనకు అవసరమో అక్కడ దాకా, సో ఎక్కడ దాకా అయితే మనకు అవసరం లేదో, ఏదైతే మనకు అవసరం లేదో ఆ పార్ట్ని మనం డిలీట్ చేసుకుందాం ఫస్ట్. సో ఇక్కడ నుంచి సో లెఫ్ట్ సైడ్ మనకు అవసరం లేదు. సో ఒకసారి దీన్ని ప్లే చేద్దాం. ప్లే చేస్తే సో ఇక్కడ నుంచి హెలికాప్టర్ టేక్ ఆఫ్ అవుతున్న వీడియో ఉందన్నమాట మన దగ్గర. సో ఈ పోర్షన్ ఆఫ్ వీడియోని మీరు కూడా ఫస్ట్ ట్రిమ్ చేసుకోండి. సో ఇది ఫస్ట్ రెడీ అయింది. దీని తర్వాత లేయర్స్లోకి వెళ్ళేసి మీడియాలోకి వెళ్ళాలి. మీడియాలోకి వెళ్ళిన తర్వాత కెమెరాలోకి వెళ్ళండి. కెమెరాలోకి వెళ్ళిన తర్వాత సో ఇక్కడ ఓకే. సో ఈ వీడియో చూస్తున్నారు కదా, ఇది గ్రీన్ స్క్రీన్ వీడియో అనమాట. ఇది ఫస్ట్ సపోర్ట్ కాదనమాట. దీన్ని మనం ట్రాన్స్కోడ్ అనే ఆప్షన్ కింద ఉంటుంది. సో దీన్ని ట్రాన్స్కోడ్ చేసుకున్న తర్వాత ఇది సపోర్ట్ అవుతుంది. ఫస్ట్ దీన్ని ట్రాన్స్కోడ్ చేసుకుందాం. ఓకే, ఇప్పుడు ఇది సపోర్ట్ అయ్యే ఫార్మాట్లో కన్వర్ట్ అయిపోయింది. సో ఇప్పుడు మీరు చూడొచ్చు, ఇప్పుడు కనిపిస్తుంది అనమాట, ఇప్పుడు సపోర్ట్ అవుతుంది. దీన్ని ఇప్పుడు ఏం చేద్దామంటే క్రాప్ చేసుకుందాము. క్రాపింగ్లోకి వెళ్ళాను. ఆ తర్వాత ఇక్కడ వీపు దాకా అనమాట, సగం వీపు వచ్చేలాగా. ఆ తర్వాత ఇక పైన ఈ విధంగా మనం కరెక్ట్గా ట్రిమ్ చేసుకోవాలి. సో ఈ వీడియోని ఇంట్లో షూట్ చేసామన్నమాట. ఒక గ్రీన్ కలర్ క్లాత్ పెట్టేసి షూట్ చేసింది. ఆ వీడియో మీరు కూడా మీ ఓన్ వీడియో షూట్ చేసుకొని ఇక్కడ తెచ్చుకొని ఈ విధంగా క్రాప్ చేసుకోవాలి. సో నెక్స్ట్ మనం బయటికి వెళ్ళిపోతాము. బయటికి వెళ్ళాక ఇప్పుడు కింద ఇక్కడ ఒక ఆప్షన్ ఉంటుంది చూడండి, లెఫ్ట్ సైడ్లో, రైట్ సైడ్లో క్రోమాకీ అనే ఆప్షన్. క్రోమాకీని సెలెక్ట్ చేయండి. క్రోమాకీ సెలెక్ట్ చేసిన తర్వాత ఇప్పుడు సో ఈ బటన్స్ ఉన్నాయి కదా, వీటిని మనం అడ్జస్ట్ చేసుకుంటే కరెక్ట్గా సరిపోయిద్ది. ఓకే. సో రఫ్గా ఇంకా పక్కన అమ్మాయి ఉంది కదా, తన హైట్లో అనమాట, తను ఎంత అయితే హైట్ ఉందో అంత హైట్లో మనం మన వీడియోని కూడా సెట్ చేసుకోవాలి. సో అప్పుడు కొంచెం రియాలిటీ లాగా ఉంటుంది అనమాట. సో చూస్తున్నారు కదా. సో ఇప్పుడు ఒకసారి ప్లే చేద్దాం. ఓకే, ఆల్ రైట్. చూస్తున్నారు కదా, హెలికాప్టర్ టేక్ ఆఫ్ అవుతుంది. సో ఆ హెలికాప్టర్లో మీరు కూడా ఉన్నారు. ఎలా ఉందండి, రియాలిటీగా ఉంది కదా. సో ఇలా అన్నమాట ఫ్రెండ్స్, మీరు కూడా ఎడిట్ చేసుకోవచ్చు. ఇది యాక్చువల్లీ మనం షూట్ చేసిన వీడియో లెంత్ తక్కువ ఉంది. ఇది పైన ఉన్న వీడియో లెంత్లో ఉండాలంటే దీన్ని డూప్లికేట్ చేసుకుందాము, అంటే లెంత్ పెంచుకుందాము. సో డూప్లికేట్ చేసేసి రైట్ సైడ్ డ్రాగ్ చేయాలి. ఓకే, ఒక్క నిమిషం, రైట్ సైడ్ డ్రాగ్ చేద్దాం. ఓకే, పర్ఫెక్ట్. ఇప్పుడు ఒకసారి ప్లే చేద్దాం. సో హెలికాప్టర్ ఇప్పుడు టేక్ ఆఫ్ అవుతుంది. ఎస్ చూడండి అసలు. సో నిజంగా ఆకాశంలో మీరు హెలికాప్టర్లో ఎగురుతున్న ఫీలింగ్ వచ్చింది. ఇలాంటి వీడియో క్రియేట్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. చాలా ఫన్నీగా, ఎంటర్టైన్మెంట్గా ఉంటుంది. ఎలా చేశారని మిమ్మల్ని అడుగుతారనమాట, చాలా బాగుంటుంది. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా ఈ వీడియోని కింద ఉన్న లైక్ బటన్ క్లిక్ చేసి లైక్ చేయండి, మమ్మల్ని సపోర్ట్ చేయండి. అదేవిధంగా ఇలాంటి గ్రీన్ స్క్రీన్ వీడియోస్ మరిన్ని మీకు కావాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఓకే, థ్యాంక్స్ ఫ్రెండ్స్, ఈ వీడియో చూసినందుకు థ్యాంక్ యూ సో మచ్. ఇంకా చెప్పాను కదా, హార్స్ రైడింగ్ వీడియో ఒకటి ఉందని, దాని లింక్ అనమాట డిస్క్రిప్షన్లో ఇచ్చాను, తప్పకుండా చూడండి. ఇంకా ఈ వీడియోకి సంబంధించిన లింక్స్ కూడా, మొత్తం మీడియా లింక్స్ కూడా కింద డిస్క్రిప్షన్లో పెట్టాను. మొత్తం ఒకసారి చెక్ చేసుకొని డౌన్లోడ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ సో మచ్.